ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈరోజు స్పెషల్ ఆలూ పన్నీర్ టిక్కీస్ ఈవినింగ్ స్నాక్ ఐటమ్ అండి. ఇది ఈజీగా ప్రిపేర్ చేసుకోవచ్చు, క్విక్ అండ్ ఈజీగా అయిపోతుంది. పిల్లలు కూడా చాలా ఇష్టంగా తింటారు. ముందుగా కావాల్సినవి ఉల్లిపాయలు ఇలా సన్నగా తరుక్కోవాలి, పచ్చిమిరపకాయలు, కొత్తిమీర ఇలా తరుక్కున్న తర్వాత ఆలుగడ్డలు నేను 4 తీసుకున్నాను. బాయిల్డ్ పొటాటోస్ ఇలా పొట్టు తీసి ఉంచుకోవాలి. అలాగే కార్న్ఫ్లోర్ మీకు తగినంత తీసుకోవచ్చు, బైండింగ్ కోసం యూజ్ అవుతుంది. అలాగే నేను హోమ్ మేడ్ పన్నీర్ వాడుతున్నానండి. మీకు కావాలంటే రెడీమేడ్ కూడా యూజ్ చేయొచ్చు. నేను పాలు విరిగినప్పుడు ఇలా నేను స్నాక్ ఐటమ్స్ చేస్తాను పన్నీర్ తోటి. సో చూసారు కదా, ఇది పర్ఫెక్ట్గా ఉంది. ఇలా క్లాత్లో పెట్టి ఉంచాను. సో దీన్ని స్మాష్గా వాడతాము. ఇప్పుడు ఒక బౌల్లోకి 4 పొటాటోస్ స్మాష్ చేసుకోవాలి. గడ్డలు లేకుండా పొటాటోస్ని మంచిగా స్మాష్ చేసుకోవాలి. సో చూసారు కదా, చాలా మెత్తగా బాయిల్డ్ అయిపోయింది. ఇలా స్మాష్ చేసి పెట్టుకున్న తర్వాత దీంట్లో అన్నీ యాడ్ చేసుకుందాము. స్మాష్డ్ పన్నీర్ యాడ్ చేస్తున్నాను. సో నేను ఒక కప్ యూస్ చేస్తున్నానండి. అలాగే దీంట్లో కట్ చేసి పెట్టుకున్న ఉల్లిపాయలు, పచ్చిమిరపకాయలు, కొత్తిమీర ఇవన్నీ యాడ్ చేసుకుంటున్నాను. దీంట్లో ఇప్పుడు కొద్దిగా పసుపు, అలాగే కొద్దిగా కారం కూడా యాడ్ చేసుకుందాము. నేను పచ్చిమిరపకాయలు యూజ్ చేశాను కాబట్టి కొంచెం కారం చూసి యాడ్ చేసుకుందాము. అలాగే కొద్దిగా ఉప్పు వేసుకొని ఇవన్నీ బాగా మిక్స్ చేసుకోవాలి. ఇదంతా బాగా కలిసేలాగా కలిపి ఉంచుకోవాలి. సో ఇలా కలిపి ఉంచుకున్న తర్వాత దీంట్లో నేను ఒక 2 స్పూన్స్ కార్న్ఫ్లోర్ యూజ్ చేస్తున్నాను బైండింగ్ కోసం. కార్న్ఫ్లోర్ యూస్ చేయడం వల్ల మనకి టిక్కీస్ కొంచెం క్రిస్పీగా వస్తాయి. మీకు కావాలంటే బియ్యపిండి కూడా యూస్ చేయొచ్చు. ఇప్పుడు కొద్దిగా ఆయిల్ యాడ్ చేసుకొని రౌండ్గా టిక్కీస్ని తయారు చేసుకుందాము. చేతికి ఆయిల్ అప్లై చేసుకొని మన టిక్కీస్ని ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. సో చూసారు కదా, టిక్కీ రెడీ అయిపోయింది. నేను ఒక 1 కప్ మైదాని వాటర్ యాడ్ చేసుకొని సో ఇలా కొద్దిగా సాల్ట్ వేసి దీంట్లో డిప్ చేస్తున్నాను. ఇలా డిప్ చేయడం వల్ల మనకి టిక్కీస్ అనేవి విడిపోవు. సో చూసారు కదా, ఇలా అన్ని టిక్కీస్ని మనం మైదా పిండిలో బ్యాటర్లో రెడీ చేసుకొని ఇలా డిప్ చేసి వేసుకోవాలి. మైదాపిండి బ్యాటర్లో మనం డిప్ చేయడం వల్ల టిక్కీస్ విరిగిపోవు కాబట్టి నేను ఇలా చేస్తున్నాను. మీకు కావాలంటే బ్రెడ్ క్రమ్స్ కూడా యూస్ చేయొచ్చు. సో చూసారు కదా, ఇది ఫ్రై అయిపోయింది. ఇప్పుడు టర్న్ చేసుకుందాము. ఎంతో ఈజీగా మనం పన్నీర్ ఆలూ టిక్కీస్ ఈజీగా ప్రిపేర్ పన్నీర్ ఆలూ టిక్కీస్ని ఇలా లో ఫ్లేమ్లో పెట్టి వేయించుకోవాలి. ఇలా వేయించుకోవడం వల్ల లోపల బాగా కుక్ అవుతాయి. సో చూసారు కదా, ఇవి రెడీ అయిపోయాయండి. లైట్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయిస్తే సరిపోతుంది. ఇవి పిల్లలు చాలా ఇష్టంగా తింటారు. ఈవినింగ్ స్నాక్ ఐటెం ఇలా తొందరగా చేసుకోవచ్చు. సో చూసారు కదా, మీరు కూడా ఒకసారి ట్రై చేయండి. సో అంతే అండి, ఎంతో ఈజీగా ఆలూ పన్నీర్ టిక్కీ స్నాక్ ఐటెం రెడీ అయిపోయింది. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్.